তোরা প্রেম করিও না, পিরিত বালা না, সখী তোরা প্রেম করিও না, সখী তোরা প্রেম করিও না। পিরিত বালা না, সখী তোরা প্রেম এই, ই গরুর লাখান চিক মারলে কিতা লাগি? গানর তো একটা তাল আছে, লয় আছে। আমি তো তালে গাইরাম, তুই ফাল মারলে কেনে? গাইছলি নি জীবনে গান একটা? ও হুনো আমার বুরু মিয়া ইয়ারর মাত। জুয়ান কালো গান গাইয়া পদক পাইলাম, আস্তা গাঁওর মানষে জানে। বেইমানি সার্টিফিকেট তোরে কে দিল? আস্তা গাঁওর মানষে দেখি জানে, আমি জানি না? লেমটা কাল ধরি তোর লগে আমি চলিয়ার। ইয়ার, তুমার লগে আমার দিনো চলাফিরা, গান আমি রাইত গাইতাম। ও বুঝছি, বাথরুমো গাইতে। তোর বাথরুমর সিটকারি তো ভাঙ্গা। বুরু মিয়া, বুরু মিয়া, বুরু মিয়া, ইয়ার, তুমি কিন্তু আমারে ইনডাইরেক্টলি নানি, আমারে ইনসাল্ট কররায়। ডাইরেক্ট কররাম, তুমি আমারে এমরা জানো। আচ্ছা বুঝলাম তুমি শিল্পী, তুমি সারেগামা টাইপরটা গাও চাই। ইতা তো আওয়াজো বইলে অতাউ গাইতাম। আওয়াজ নায়, রেওয়াজ, অনি বাহালা তুমি শিল্পী। আমি আওয়াজ কইছি না, রেওয়াজও কইছি, ও হুনো। সা রে গা মা সা, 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 সা। ইতা বা, ও কটাই ভাই। চা খাইতায় হোটেলো যাইতায়, তে ইনো চা চা কররায় কেনে? তুমি আদার ব্যাপারে ইনো জাজর খবর কিতা নি ভাই? ইনো গানর রেওয়াজ চলে, মে রেওয়াজ। হে, কটাই ভাই এদি। এই ফুরুতালি, বিদ্রুপ করিস না। বক্সির মারিয়া শাটার বন্ধ করি ফালাই দিমু সিধা। হারামজাদা। আচ্ছা রে বা, তুমরা ইতা বাদ দেও। এরে, তুমরা তো গাঁওত চক্কর দিরায়। গাঁওত কিতা অইয়া যার, ইতা কিতা তুমরা খবর রাখরায় নি? এই হারামজাদা, কার বউ বাগলো আর কার ফুড়ি কার লগে গেল, ই খবর রাখার দায়িত্ব তো আমরা তোরে দিলাইছি। নয়া কুনু লেটেস্ট কুনু খবর আছে নি? তাহলে হুনা, পুরান খবর আমরারে হুনাইস না। তুমরা দুইওগু নায় নি, আইজকু না, ইতা মূলরউ বা। এই ফুরুতালি, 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 গাইল দিবে না, না করলাম, ও বুঝছত নি? আস্তা গাঁওর মানষে হুনরা, ও দেখ বুঝছত নি? কিতা কইতে চাইর অখান কইলা, আর নাইলে রাস্তা মাফ। খারাপে কটাই, তার সেরা সুরতে কর, তো কুনতা কইতে অইছে জানি। হি, কই দে কিতা কইতে, কই দে। তুমরা তো বেটাইন গাঁওত চক্কর দিরায়। এরে, আইজও বাজারো নায় নি, রমজান আলী আর আক্কেল আলী মিলিয়া টুসাটুসি করছে, মানে মাইর করছে। আক্কেল আলী আর রমজানে মাইর কররা, ইটা অইলো তারার বিষয়। তুই কিন্তু জাল আমরার লগে মিটাইরে, কিতা বিষয়? এরে হুন, টান মারিয়া ব্যবহার ঠিক কর, নাইলে বেয়াদব মারিয়া নায় নি, আমরার অভ্যাস আছে, কিতা রে বুরু মিয়া? এ এখনো জানে না, আঙ্গুর আপেল এখনো আমরা খাই, বুঝছো না রে, দুইজনে শক্তির লাগি। হ্যাঁ, বাজার থাকি কিনিয়া। কিনিয়া। হেই বেটাইন, আক্কেল আলী আর রমজান আলী কিতা তুমরার ভাই নায় নি? ওই ভাই তো, আক্কেল আলী আমার ভাই আর রমজান আলী আমার ইয়ারর ভাই। এখন তারা মাইর করলো করি কিতা আমরা দুইজনে কান দিতাম নি, একজনর গলাত আরজনে ধরিয়া? এরে, কানবার লাগি আমি কইলাম নি, হে? ইগুর কিতা কুনু সমাধান নাই নি? না রে ভাই, তারা মাইর করউক, কাইজ্জা করউক, যেছাতা করউক, তারার কুনু বিচার, কুনু সমাধান নাই, নাই নি রে কটাই? তুমি এমন কমেন্ট করছো ইয়ার, তুমি যে কমেন্ট করছো, ই কমেন্টর উপরে আমার কুনু মন্তব্য নাই। মন্তব্য তো বেটাইন মানষে করের। এরে, মানষে কয় তুমরা ইয়ারানা লইয়া পাগল, আর তুমরার ভাইয়াইন্তে নায় নি, জাগা লইয়া পাগল। হুনো ফুরুতালি, তারা দুইওগুরে জিগাইবা বিচার মানে নি, যুদি বিচার মানে না নি, তে চেয়ারম্যান সাবরে লইয়া দেখিয়া দিমুনে আমরা। যাও। ওই, ওই, তারা দুইওগু অইছে তুমরা দুইওগুর ভাই, আর সালিশ ডাকতাম আমি, উড়া খাইতাম আমি, ইতা বিচারর আমার দরকার নাই, আমি গেলাম। এ ফুরুতালি, ফুরুতালি, দেখলায় নি ইয়ার? থাকবো কিল্লা? ই খেজার মাঝে থাকবো নি? মাত ইখান তো বালাউ মাতলো, বাদে জেং দেখাইয়া গেলো গি। হুনো ভাই ইয়ার, বাড়িত যাও, বাড়িত গিয়া দেখো, বেশি কুন্তা অইছে নি। আমিও বাড়িত যাইরাম। হুনো ইয়ার, আক্কেল আলীরে তুমি কুন্তা কইও না, আমি পাইলে তারে বুঝাইমুনে। এখন বাড়িত যাইগি। আচ্ছা, যাওগি। যাইগি ইয়ার, দোয়া রাখিও। দোয়া আছে, দোয়া আছে। দেখি গিয়া বাড়িত গিয়া কিতা অইলো। ওটা মামু। এ বেটা ভাই, হুনবে? হ। পারবে নি মনো করস? কিতা কইলে? কইয়ার পারবে নি? এখনো সিডিটেরর নাম কইলে সবের পয়লা মানষে আমার কথা মনো করতে অইবো, বুঝছস? ক, কিতা কইতে? ওটা মামু, ফাড়া মাররে নি রে বাবা, না হাছাউ কইরে? আচ্ছা মামু, এখান কথা কও চাই আমারে, টাউনো তুমি কত বছর মস্তানি করছো? কিতা কইলে? প্রথম ওই জন্মগ্রহণ করার পরে নার্সে ঠুট ফাটাইছি লাত মারি, এরপর তনি মাস্তানি মতই মারছো। তে তো বেটা মামু তুই জন্ম থাকি মস্তান বে। আচ্ছা মামু, কুনটার দিকে এত করি আনলে না, মারবে কিতা দিতে? আরে ভাই, রমজান আলীরে মারার লাগি দুই আতই যথেষ্ট। দুই কিক আর এক পাঞ্চ মারমু। রমজান আলী দিবা মহরম। মহরম কিতা বেটা মামু? প্রথম খালাস। ও, এগু মহরম না, এগু মরহুম অইবো। আচ্ছা, অতটা কাম নাই রে ভাই রে। কুনু রকম দুই একটা কিল ঘুষি মারলে অইবো দে, একটা শিক্ষা পাইতো হে। এ মামু, মামু, মামু। হ্যাঁ? ওই দিয়া, ওই দিয়া, ওই দিয়া, ওই দিয়া। আর, আর, আর। ও বেটা বাগনা। হ্যাঁ? কইলো না একলা আইবো, লগে দি কলা করিও বেটা, হ্যাঁ? আক্কেল আলীরে ডরাইয়া বডিগার্ড লগে লইয়া চক্কর দের, বুঝছত নি? পারতে না রে মামু, দগুরে সামলাইতে। হুন বন্ধু, একটা কথা কই। আইজ ছাড় দে, রিক্সো করি দিমু। কিতা মাতস রে বা, তুই সিডিটর বে তুই। আজকে অস্ত্র অস্ত্র নাই লগে। কিতা বে আক্কেল আলী? ইনো কিতা করস? কুনু পরিকল্পনা করে না কিতা? আগুয়া মতই। এই বেটা, তোরে কে মাতাইছে? তুই তোর রাস্তায় যা। এ মতই, তোরে কে মাতাইছে? নাক লাম্বা অই গেছে না নি? তে তোরে কে মাতাইছে? উঙ্গা চামচার চামচা, আক্কেল আলীরে চিনস তো, লগে সিটি টেরর। মামু মাত। রিক্স অই যাবো। এ আক্কেল আলী, মুখ সামলাইয়া মাত। কলাফুরিরে আমি লগে আনছি, তার মাতার অধিকার আছে। আমিও মতি মামুরে লগে আনছি, বেটারও ইনো মাতার অধিকার আছে, মতি মামু মাত। রিক্স অই যাবো। হুনো বা কলাফুরি, তুমার আমার আছে একটা জুড়ি, বুঝছো? তারা মারামারির মাঝে আমরা কেনে কবাব কা হাড্ডি অইতাম, কও চাই তুমি, কও। ইখান তো ঠিক কইছত মতই। মাইর অইলো আক্কেল আলী আর রমজান আলীর। ইখানো আমরা কেনে মাথা ঘামাইতাম? কিতা মাতস বে কলাফুরি? অউ নু একটু আগে তুই আক্কেল আলীরে টুকরাইলিলে। কিতা রে মতই মামু? তুই নু বেটা সিটি টেরর। আস্তা সিটির মানষে তোর নাম হুনিয়া কাঁপইন। হে? অত ফাড়ানু মারলে। তুই বেইমান বেটা, তুই একটা বেইমান। রিক্স অই যাবো। হুনো, তুমি তাইন মারামারি, কাবজাব করবায়। কেউ আহত অইলে মেডিকেল কে লইয়া যাইবো কও চাই? মতই মিয়া আর কলাফুরি। হুনো, আটো কলাফুরি, তুমার আমার মাঝে আছে বালা একটা জুড়ি। আটো। ও বা বন্ধু, হুনো, তুমি তাইন মারামারি শুরু করো, আমরা কান্দা কাজায় কচুরে তো আছি, বুঝছো? ও বা, নিজর কাম নিজে করা সুন্নত। তুমি তাইন কাম শুরু করো, আমরা আছি। এ মতই মামু, হ্যাঁ? কিতা কর? রিক্স অই যাবো। এ মতই মামু, এই, আর কিতা কাম শুরু করতো? বাজারো কে মারছিল? আক্কেল আলী এমন মাইর মারছিল, বাজারো মানুষ না গইলে এদিন মার্ডার করি ফালাইলা অনে। খালি হাউকাইলে অইবো নি? যে বাটে খেজা মারছিলাম নানি, অত সময় তোর লাশ নানি উসমানী চাচার মর্গো থাকার কথা আছিল। কার লাশ মেডিকেল লইতো, আর কার লাশ উসমানী চাচার মর্গো থাকতো? হুন, তোরে যে লাত মারছিলাম, মরিয়ার তো আছে তুই, আয়, আগুই যা। আর আমি যে যাইতাম, আর এই তিনবার যে উপরেদি গেলাম, আস্তা বাজারর মানষে দেখলো, ইখান কিতা মাতস না কেনে? বেঙ্গল লাখান বেটা গেছত তুই আত্তির উপরে দিয়া। হ্যাঁ, তিনবার গেছি, তুই বেহুশ আছিস। এই, খাড়াও। এই, তুমরা কিতা লাগাইলায়? মাইর লাগাইছো না কিতা? জি না, চেয়ারম্যান সাব, মাইর নায়, তারা মুরুগ লড়াই লাগাইছইন। দেখি কে জিতে। কিওর মুরগা লড়াই? এই গুলাম বাইচ্চা, আমরারে দেখতে কিতা মুরগা লাগে নি রে? চেয়ারম্যান চাচা, আপনে যাউকা গি। আজকে ইনো জিহাদর ময়দান কায়েম অইবো। বাটিয়ারা কাইলকে আমার মাথার উপরেদি তিনবার গেছে গি। আজকে তারে উসমানী চাচার মেডিকেলো পাঠাইয়া ছাড়মু আমি। ওই, ওই, তুই মারবে আর আমি বইয়া চাইমু। কাইলকে তোর মাথার উপরেদি গেছি নানি। আজকে তোর টেঙ্গর তলেদি হামাইয়া আমার বাড়ি লটকি থাকমু। এই, তুমরার সাহস তো কম নায়। আমার সামনে খাড়াইয়া দুইওটায় উল্টা পাল্টা মাতরায়। চেয়ারম্যান সাব, চকিদাররে ফোন দিয়া কইতাম নি, জালিবেতে গুন লইয়া আইতো? এ মতই, কই গেছলে? জলদি আয়। রিক্স অই যাবো। চেয়ারম্যান সাব, আইজ পয়লা দেখলাম মাইরর মাঝখানো বিচারি এন্ট্রি। এ বেটাইন, তুমরা অনো খাড়াইয়া দেখরায় নি, তারা যে মাইর করের? রিক্স অই যাবো। আপনার খিয়াল কিতা, মাইরর মাঝখানো আমরা মরতাম নি? মাইর যে অখনো আরম্ভ অইছে না বা, আমরা তো রেফারি আছলাম। এই, যাইতায় নি না গল্লা লইতাম? খালি আপনার সামনে, অতার লাগি বেয়াদবি করলাম না, তারে বাটিয়ারে ছাড়িয়া দিলাইলাম, আর নাইলে তারে, আয় রে মতই। আর মাতিস না, না? আয়, আয়, আয়। এই, তুমরা খাড়াই দিছো। কিতা? আবে! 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 এই। ও জাহানারা, জাহানারা, ও জাহানারা। কিতা অইলো? বিয়ার 16 বছর অই গেছে, একদিন দেখলাম না পথেদি চাইয়া বার চাইছি। ঠেকছি, তুমার লাগি বার চাইতাম। তুমি বাড়িত নাইলেও কিতা? ও মাই, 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 আমি মরি গেলে তুই খুশি না কিতা? এরে হুনো, তুমরা দুই ভাইর জ্বালা আমি কিন্তু আর সহ্য করতাম পাররাম না। হ্যাঁ? বুঝলাম না, বিয়া করলাম আমি, আক্কেল আলী কেনে তোরে সাতাইতো, কিতা কয়? লাগাম ছাড়া মাত মাতবা না কই দিলাম। তুমার ভাই যে আইজ রমজান আলীর লগে মাইর করছে, ইখান তুমি জানো নি? কইছে তো বুড়ি তালি, আক্কেল আলী কই? বাড়িত আইছিল বাজার দিয়া, আবার বারইয়া গেছে। রমজান আলীরে বুলে উসমানীত পাঠাইতো। উসমানী খারাপ অইতো নায়, এরে হুনো, আগ থাকি বড় উন্নত অইছে। প্রাইভেটো গেলে নায় নি, বেশি খরচ অইলো নি। তো কিতা অইছে? বেশি মারছে না কিতা? গাত লাগাইরায় না তো, যেদিন কাম বাড়াইবো, এদিন চউখে পথ দেখতায় নায়, তো বুঝবায়। চশমা এখান লই, এক কাম করো, মোবাইলটা আনো, আক্কেল আলীরে একটা ফোন দেই। আমারে তুমি কেনে ফোন দিতায়? হ্যাঁ? আমার লগে তুমার কিতা দরকার? তুমি তুমার বুড়িমার কিতা যাও। বও মামুজি। বাবা রে, বলতে জানি না, রিস্ক আছে। কুনু রিস্ক নাই, বও। ঠিক আছে, তুমি কইরা যাও, তুমার কথা বিশ্বাস। আচ্ছা, কিতা কইলি? আমি তো বুড়ি মিয়ার লগে বাঁচলাম। তুই গেছলে কই? ও মামুজি, বউত বড় ফৌজদারিত বাঁচাই আনছি তুমার ভাইরে আইজ, বুঝছো? নাইলে দুর্ঘটনাটা ঘটি যিত। তানরে ইতা হুনাইয়া লাভ আছে নি? তাইন তো তান বুড়ি মিয়ার বায় গিয়া হামাই দিবা। এই, সুন্দর করি মাত। তুই কিতার লাগি দুই দিন বাদে বাদে রমজান আলীর লগে মাইর করস রে? কিতার লাগি করি ইখান জানো না নি? বাজারর ভিটা ইখানে ছাড়িত অইবো। দেখো চাইবা শুনা, এই, কিতার লাগি কইলাম রে? এরে হুন, আমি তো ইখান বুরু মিয়ারে দিলাইছি, তার ভাইয়ে ব্যবসা করার দায়। তো তারে দিতা ভিটা একটা লইয়া দোকান দিয়া। ই তৌফিক কুনু কটাই মিয়ার আছে নি? মামুজি, তৌফিক যে জাগাত আছিল না রে বাবা তুমার, তে একমাত্র ভিটা সম্বল কেন? কিতার লাগি দান করার দরকার আছিল, কও চাই? তাইন কটাই অইছইন হাতিম তাই। নিজর নাক কাটিয়া পরার বাসুর সাজায়। রিক্সো জানবি তাই। এরে হুনো, বালায় বালায় ভিটা খান উদ্ধার করি আনো। খামোখা সংসার অশান্তি লাগাইও না। সম্ভব নায় জানু বেগম। আমি ভিটা ইখান আনমু কিলা? আমি তারে দান করি দিছি যখন, আমি কিলা কইমু তারে ফিরত দিলাইছু? ওটা ভাগনা কটাই না। মোর কথা হুনো রে বাবা, মনে করিয়া। তুমি এক কাম করো ভাইয়া, তুমি বুরু মিয়ার লগ ছাড়ো। ভিটা কিলা উদ্ধার করার টেকনিকে মতই টেকনিকে, ইটা আমি করমু। ধুর, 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 ধুর। আমি দরকার লাগে না নি, তুমরার লগ ছাড়মু। অইলে বুরু মিয়ার লগ ছাড়তাম না, ও কইলাম। ও কইলাম। ও কুন মাত মাতলায়? এ কিতা মাতলাম? এ ভাইসাব। ওটা না। হ্যাঁ? হুনছস নি কিতা কইয়া গেলা? ওটা ভাগনা আক্কেল আলী। হুনো রে বাবা। আমার কাছে লাগে ভিটা ইখান রাখা বাদ দিলাম। অসম্ভব। হ্যাঁ? ইটা অইতেও পারে না। ও কিতা মাতলায়? ভাবি, আমি সাফ সাফ কই দিলাম। তাইলে তুমি কই দিও। যদি আমি চউখ উল্টাই, বাদে আমারে দুষতা না। জাগা কিন্তু আমার দরকার। মামুজি, আক্কেল আলী, আমার কাছে লাগে ইখানো রিস্ক আছে। কুনু রিস্ক নাই। ভাবি, হুনো, তাইলে কইয়া দিও। জাগা ইখান আমার লাগবো লাগবো। কুনু মাত আমি হুনতাম নায়। আরে মতে হুনো। ভাত খাইও। কুনু ভাত খাইতাম নায়। মতে হুনো। আরে, সেটা বলে আসিল কিতা করবো, মার কুপার লোক ধরছি। আল্লাহ আমার জানার মাঝে ফালাইছে। তো ভাই কোন মাই করে মরবা যে আমি টেরছি একবারে। কোন কলা কোন? ভাইসাবে জিকা করলে, কইস হে আমারে মারছে। হে? ইগু গেল কই? হে? কিতা রে? তুই ছাড়া তো ইনো কেউ দেখি না। তুই একলা একলা কার লগে মাতস? ওই ছোট ভাই, একলা একলা কার লগে মাতো? ভূতে ধরি লাইছে না কিতা? ভূতে নায় গো ভাবি, আক্কেল আলী আমার কান্দো ভর করছে। আক্কেল আলী কিতা জিতা থাকতেও আত্মা অই গেল নি? হেই, তুই কিতা আক্কেল আলী দেখলি তোর কান্দো? দূরো, তুমি খালি ফাতলামি মারো। কিতা অইছে ছোট ভাই, কও চাইন? কিতা অইতো আর ভাই? আইজকেও আইছে আক্কেল আলী দোকান কুটা দখল নিতো। তুই দিয়া আইছত নি? দোকানর চাবি কই? ওই দিলাইমু। অত সুজা নি? কত কষ্ট করি দোকান সাজাইছি আমি জানি। অখানউ তো কথা, কেনে দিতে? অউ দোকান আমি 7 লাখ টেকা দি কিনছি। আমি একটা জিনিস বুঝলাম না, তুমি কও দোকান কিনছো, আর কটাই ভাই এখন দান করছো। ওই, আক্কেল আলীয়ে ডেইলি একবার কইবো, কটাই ভাইয়ে দোকান ইখান লিল্লা দিছইন, হে ইতা মানে না, দোকান ইখান ফিরত দিতাম। লিল্লা কইছে নি? এই, বাদামর লগে বুঝছত না নি চিল্লাইবো, তুই দিলে না ফালাইয়া ককটা? মুখ দিয়া তো ঠিকউ কও ভাইসাব, বাদে ফিটাইলে নু আমার মুখায় দা লইলাও। মারামারিত যাইও না ছোট ভাই, তুমি বিষয়টা চেয়ারম্যান ভাইসাবরে কও। হে? ও তুরা জাগার লাগি কিতা আমি কটাইর উপরে বিচার করাইতাম নি? হে? না, না, এই, এক কাম কর, আক্কেল আলীর দোকান দিলা। হে? দিলা। অসম্ভব, মানে ইম্পসিবল। জান দিলাইমু, অইলে মাগার দোকান দিতাম। ওই, 7 লাখ টেকা দিয়া যখন দোকান কিনছো, তে দিলাইতায় কেনে? ওই, হুনো ভাইসাব, ভিটা যখন কিনছো, তে তো তুমার গেছে দলিল আছে। থাকতো না কেনে, কটাইর সই আছে, লগে টিপও দুইটা আছে। তে তো ভাইসাব আমরা দুর্বল নায়, টপ্পারে কেনে কও, জাগা দিলাইতাম। কটাই নু তানর জানে জিগার দুস্ত। আচ্ছা, তুমার শরম করে না নি? যেতা জাগা বেচিয়া আবার জাগা দাবি করে, অতার লগে চলতে? শরম করতো কেনে? হে, শরম করতো কেনে? কটাই অইলো আমার লেমটা কালর বন্ধু, এক লগে চলাফিরা করি, চলাফিরা আছেও। অউ সুযোগেউ কটাই মিয়া চাইরা বাইরে দি জাগা অখান আত্মসাৎ করতা। ও ভাইসাব, তুমি কটাই মিয়ার লগ ছাড়ো। ইখান পারতাম নায় রে বো, কটাইর গালাত না গেলে বুঝছো না নি, আমার ভাত ইগুলো হজম অয় না। তুমি তো দেখিয়ার কুনদিন আমার লগ ছাড়ি দিবায় কটাইর লাগি। ইখান আমি শিওর দিতাম পারলাম না বেদানা বেগম, তবে সন্দেহ আছে। কিতা? ভাই আর বউ থাকি কিতা কটাই বড় অই গেল নি তুমার গেছে? ইখান বুঝরায় না নি ভাবি, হিবায় কইন জাগা কিনছইন, হিবায় কটাইর পক্ষে মাতইন, কইন জাগা দিলাইতাম। হুন রমজান আলী, তুই বারা দোকান এখান দেখিয়া না নি, দোকানো মাল সামানা, অউ দোকানো নাকি? আর দোকান ওখান দিলা আক্কেল আলীরে। কেনে দিলাইতাম? বালা করো কিতা মাইর আনতায় সেইটাই নি। এক কাম করো, দোকানর দলিল খান দেও চাইন, দেখি। কুরুত, দলিল তো কটাইর গেছে। তুমি মানুষ না আর কুনতা? জাগা কিনেও জাগার কাগজ কিতা মানষে আগর মালিকর গেছে রাখে নি? হুনো ভাইসাব, অখন যুদি কটাইয়ে দলিল দেয় না, তে পারবায় নি বিচারো জিততায়? কিওর বিচার? উবা রাখ। বুরু মিয়া বুঝছস না নি? কুনুদিনও বুঝছস না নি? কটাইর লগে বিচারো বইতা নায়। এ রে, হুইনা যাও। হুনো ভাবি, যেলা অউক না নি, তানরে কটাই মিয়ার লগ ছাড়ানি লাগবো। কেমনে ছাড়াইতায় ভাই? বউর লগ ছাড়তে রাজি, অইলে কটাইর লগ ছাড়তে রাজি নায়। হুনো ভাবি, দুইজনর মাঝখানো মাইর একটা লাগাইয়া দিলাইতে পারলে কাম বাট্টি। মাইর করলে অইবো নি? ইটার তো একটা সমাধান দরকার বা চেয়ারম্যান সাব। কাইল তো আমি না অইলে দুইওটায় কাম বাড়াই দিলতা। আমরা তুরা বাদে আইলে খেলাটা জমি গেল নে। হুনো চেয়ারম্যান, ই জাগা তো আমার ইয়ার বুরু মিয়ারে আমি দান করিলছি। ইখান তো আক্কেল আলীয়ে মানের না বা। কে মানতো আর না মানতো কিতা? ই জাগা আমার, ই জাগা আমি বেচমু না কেউরে দান করমু, ইটা আমার ব্যাপার। কুনু লাখান যুদি আক্কেল আলী আর কটাই মিয়া লাগি যাইতো, মাঝখান থাকি আমি বাক্কা খাইলিলাম অনে রে। ওবা কটাই চাচা, বিচার তো দেখরাম, বুরুচ্চার লগে করার আগে তুমাতানো দুইও ভাইর করা লাগবো। তুই মুখ বন্ধ কর। ওবা কটাই ভাই, কও চাইন, ইখান তুমার কিনা না বাপত্তি সম্পত্তি? অয়, অয়, বাফাইতি সম্পত্তি অইলে তো আক্কেল আলী বেটায়ও ভাগ পায়। দূর বাবা, হে কিওর পায়? এরে হুনো, বাজানে ই বাজারর ভিটা ইখান আমারে দিয়া গেছইন, আর তারে দিছইন পুবর বন্দর আধখিয়ার। ইতা লিখিত আছে নি বা, না মৌখিক? হুনো চাইবা, হুনো চাইবা, হুনো চাইবা। মুখে দান করছইন, বাজানর লগে কিতা আরবার দলিল করতাম আছলাম নি? তুমি কিলা বুরু মিয়ারে দিছো? মুখে না দানপত্র আছে? অউখানও মুখে। ইয়ারর লগে কিতা আরবার কাগজ করা লাগে নি? ই তো দেখি কুনু কাগজপত্রও নাই। আক্কেল আলীয়ে যুদি রমজানরে লাত মারি বিদায় করি দে, তে রমজান যাইতে কইবো, খাড়াও, আমি একটু যাই। তুমি আস্তা বেপার, মাথা আছে মগজ নাই, ঘটনা শক্তি, কিন্তু সাক্ষী দুর্বল। মারমু একটা থাবা। মারমু কেনে? মারি দিতে হারামজাদার গুয়ালি। আহা, মাততায় আছলা না রে বা। একজন চেয়ারম্যান সাবর লগে থাকিয়া নিরাপত্তা নাই রে বা চাচা। এরে আরবার খেছি দিমু কইলাম, তুতা বন্ধ করিলা। হুনো বা চেয়ারম্যান, আমার ভাইরে পাইলে নানি, বুঝাইও, দান করা জিনিস আরবার আনমু কিলা? এ পারবো আইনো গেলে, কাগজপত্র তো কুন্তুই নাই। তুমি তারে বুঝাইও, কইও কাগজপত্র সবতা আছে, তো নিরাই থাকবো। এখন দেখরাম তুমার মাঝে বেইমানিরও দোষ আছে বা। খালি বেইমানির নায় রে বাবা, সাবলানিরও দোষ আছে, হারামজাদার হুয়া খানো। ও চেয়ারম্যান সাব, আপনে কিতা আদৌ চেয়ারম্যানি পাস করছইন নি? কেনে, তোর সন্দেহ আছে নি? কেনে, আপনার সামনে বেটা দুইবার মারিলাইলা, আপনে কুন্তা করলা না? কটাই মিয়ারে তো চিনছস না, উল্টা পাল্টা মাতলে আগামী নির্বাচনো এ না খাড়াইয়া বুরু মিয়ারে খাড়া করিলিবো, আয়। জলের ঘাটে দেইখা আইলাম কত সুন্দর ভোমরায়। জলের ঘাটে দেইখা আইলাম কত সুন্দর ভোমরায়, ভোমরায়। এই ফেরত আলী, ফেরত আলী, ফেরত আলী। এই বেটা কি গো? কিতা? চকুর মাঝে মাংস অই গেছে মনে হয়। চকুত আমারে লাগে না নি, আমার কান্দা বায় যাস কি দেখি। তুই নু জলর ঘাটো পড়ি রইছস, জলর ঘাটো দেইখা আইলাম, কুহু, কুহু, কুহু। তে আমি তোরে মাতাইমু কিলা, হে? ও সোনার মাই গো, যে জেং দেখাস, ও ফেরত আলী। ধুর, ধুর, কি গো? ও সোনার মাই গো, তুই দেখি বুরু মিয়ার বাস ভুলি গেছত, না কইতাম চাইরাম, বুরু মিয়ার নাম তুই ভুলি গেছত মনে হয়। ও সোনা মাই গো, তুমি বুরু মিয়া, তুমার নাম ফাউরিলিছি না, আর আমার নাম তুমি ফাউরিলিছো নায় নি, আমি যে ফুরুত আলী, ফেরত আলী নায়। বুঝছি, একটু ইকার আকার একটু বেশ কম অইছে, বাকি গালা তো ঠিকউ আছে। হে, কই যাইতে রওনা দিলে? মাতাস না দেখি। মাতাইয়া আরো বিপদো পড়তাম নি, বাদে দেখমু কুনখান তনে তুই কুনখান কই দিছস আমারে। ওই, ওই, না কইতাম না, ইখান বড় কথা নায়। বড় কথা অইলো কি, কটাইরে দেখলে নি? হেই বেটা কি গো, কটাইর খবর তো আমার তনে তুই বালা জানোস, আমারে জিকাইরে কিতা লাগি? মানুষ অইলে না, সারা জীবনউ ফুরুত, ও ফুরুত রইলে, বুঝছস নি? এই, এই। বুঝছত নি রে মতই মামু? হ্যাঁ। পথে ঘাটে লিল্লা গুট দেখলে বুঝছত নি, মিজাজটাও খারাপ অই যায়। কিতা রে? কুনানো লিল্লা খুঁজিসলে? তারা দেখিলিছে নি লিল্লার সময়? ইতা কিন্তু আমারে কর না, তোরে কর। ফুরুত, ফুরুত, চড় মারি দাঁত ফালাই দিমু। এই বেটা, আমি পরিষ্কার দেখছি, তোর বা চাইয়া কর। তোরে কইছে জিকাইয়া দেখ, ফুরুত। তুমারে কইছি বা বুরু মিয়া, তুমার তো গিন ফিত নাই। লিল্লা খাইয়া আর কতদিন চলতায়? ছি! ও বা বুরু মামুজি, তুমার তো আল্লায় বালা বুঝ দিছইন দেবা। রমজান মামুজিরে বুঝাইতা পারো না নি বাজান? কথা হুনে না, বিয়াদ্দব, কইলে এখান আর করে আর এখান। আক্কেল আলী, যততার পরেও তুমি বুরু ভাইরে নাম ধরি মাতানটা তুমার ঠিক অইছে না। কেনে? হে কে? তারে আমি সম্মান করতাম, সালাম করতাম। হুনো, হে একটা লিল্লাকুর। হে আমার ভাইরে ফুসলাইয়া ফাসলাইয়া আমরার দোকান দখল করছে। ওই, ইখান আবার হে মিছা কথা কইছে না। ও লিল্লা বিল্লা দিয়া খাইয়া আর কি, কুনু রকম জিন্দেগি আন্তা চালাইলিরাম। না বা আক্কেল আলী, তুমি কিন্তু সীমা ছাড়িয়া যাইরায় গি, বুঝছো নি? এরে, যততার পরেও তুমি কটাই ভাইর মান সম্মানে দি একবার দেখতায় আছলায়। এ পাকনা বুড়া, ইনো তোরে মাতাইছে কে? তুইও কথা সাতারুস কেনে, হ্যাঁ? সিটি টেরর? তুমার স্টক থাকি ও পাকনা বুড়ারে কয়টা দেওয়া যায় নি? না বা, রিস্ক অই যিবো। রিস্ক নাই কুনানো তুমার। হে মতই, তোরে বা তোর রিস্ক ফালাইয়া। হে ফুরুত, তোরে তো কুন্তা কর না, কইলে তো আমারে কর, তে তোর ফুরুত্তি উঠে কেনে? নাক লাম্বা অই গেছে। উঙ্গা বুড়ার বুড়া, চামচার চামচা, আল্লার আল্লা। জান খুয়াইলি তো। বাদ দেও। ও বা বুরু মিয়া, সুজা সুজি মাতো। দোকান কুটা ফিরাইয়া দিবায়, না ভাইরে খুয়াইলতায়? মাতবে। ও বুরু মামুজি, মাতরাম রে, অততা মাততো না। ও বা বুরু মামুজি, তুমি চাইলে তো সমাধান সুন্দর করি দিলাইতায় পারো না নি? বেজাল কিতার লাগি লাম্বা কররায় রে বা? সমাধান দেও, সমাধান দেও মামুজি। আমার গেছে কুনু সমাধান নাই রে ভাই। তুই কটাই ভাইর গেছে যা। বেটায় যেখান কইবো, যে সমাধান দিবো, অখানউ আমার সমাধান। হুন মামু, বেটার তেরা তেরা মাত। খালি ভাইসাবর লগে চলইন আর নাইলে। বুড়ো, ইনো থাকিয়া লাভ নাই। ইনো যদি থাকি নায় নি, হেষে মাইর করা লাগবো। এই, এ বুড়া, তুই কার লগে মাইর করতে? কিতা বুঝাইতে চাইরে? হুন, বেশি পাকনামি করিস না। অলা গলাত গামছা বেছাইয়া যদি ইটা মারি, খাউয়া দিঘির ইগালাত তোর বডি পড়তো নায়। বুঝছত নি কিতা কইছি? খাউয়া দিঘির ইগালাত তোর বডি পড়তো নায়। নায় নি রে মতই? রিক্স অই যাইবো রে ভাই। তে রিক্স নাই কুনানো রে ভাই। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। আরে, ফুরুত, আগুয়াই যাও, বেইজ্জত অইবার আগে আগুয়াই যাও। মশা মাইরা রক্ত দিয়া আত পুড়াইয়া লাভ নাই। হুনো, আমরা যে ডিসিশন লইছি, যে প্ল্যান প্রোগ্রাম করছি, হগু সাকসেসফুল করমু। হয় না, তোমার রিক্স অইতো নায় তো? না, কুনু রিক্স নাই। মতই টেকনিকে আগুয়াই, বুঝছো? আও, আও, আও। আচ্ছা। কিছু কিছু জাগাত রিক্স অই যায়, তুমি বুঝতায়। আমার তোমার হল জায়গা তো বাবা রে। ও রমজান ভাই, রমজান ভাই ঘরো নি? হ্যাঁ, কলাপুরি ভাই নি? ও ভাবি, আমি। অতে ঘরো দিয়া আও। না, ঘরো দিয়া আইতাম না। রমজান ভাই কই? তাইন অউ দোকান থাকি আইয়া বইছইন ভাত খাইতা। ও কলাপুরি, তোরে কইছি কুনু দরকার অইলে বাজারো দোকানো যাইতে, আর নাইলে ফোন দিতে, তুই বাড়িত আইছত কেনে? ইতা কিতা মাতো ছোট ভাই, বাড়িত আইতা না কেনে? তুমি বুঝতায় নায়, ইনো সেফটির ব্যাপার স্যাপার আছে। আমারে অত বাদ পাইলায় নি বা। আচ্ছা, ইতা বাদ দেও, তুমারে তুকাইয়া গেছলাম দোকানো, দোকানো না পাইয়াও বাড়িত আইলাম। আচ্ছা, তে কইলা, একটু সময় রেস্ট লইয়া আমি দোকানো যাইতাম। ও বা, হুনিয়া আইলাম, বুরু মিয়ায় চেয়ারম্যানে মাতরা দোকানর কথা। বিচারর ডেট লইতা কইছি। কথা দেখা যায় হুনছইন। বিচারো বইলে কটাই মিয়া আর আক্কেল আলী বেইজ্জত অইবা। আমার এমরা অইবা। বুরু মিয়া নিজর মুখে স্বীকার করছইন, কটাই মিয়া ই ভিটা দান করছইন, আও মুখে, কাগজে পত্রে নাই। ও কিতা কস? আমরার বুড়ায় নু কইলো কাগজপত্র সবতা আছে। তুমার ভাই ইগু বেইমান, আমারেও বিয়া করছে বেইমানি করিয়া। কইলো 28 আল মিরাশ আছে। আচ্ছা ভাবি, আমার মাতখান হুনো। ও বাবাই, আক্কেল আলীর লগে বাজারো বাউয়ে চলা লাগবো। যদি দোকান থাকি আক্কেল আলী লাত মারি বার করি দিলায়, তে বিচার উচার পাইতায় নায়। হুনো ভাবি, এর লাগি দায়ী তুমার জামাই। আমার দোকান যদি না নিয়ন্ত্রণ করানি লাগে, তে তার আগে তুমার জামাইরে নিয়ন্ত্রণ করাইল। হুনো ছোট ভাই, পাগল অইলেও আমার জামাই। যদি দুনিয়া থাকি উঠাইলাও, আমি নু লাড়ি বেটি অইযিমু। ও বা, উলি দিও না। আইজও যদি আক্কেল আলী এ খবর জানে না নি, দোকান থাকি আউট করি দিলাইবো। ওই, ওই, তারে হুনাইল যিতো নায়। যেলা কইছি দলিল আছে, অউ কথাত থাকা লাগবো। অখানো, হিদিন আমারে আক্কেল আলীয়ে খবর দিছিল, তার লগেই মিলতাম। তার লগে মিললে মনে অয় আমারে কিছু টেকা পয়সা দিবো। দূর বেটা, তোর টেকা পয়সা লাগলে তুই আমারে কইতে, তুই কেনে আক্কেল আলীর গেছে যাইতে? আয় আমার লগে দোকানো। ও যাইরাম। ও ভাবি, তুমি ইতা বুরু ভাইরে হুনাইও না, আমি যে মাতছি। আর নায় খানোখা আমারে মাইর দুইর করবা। আয়, আয়। কি একটা জ্বালার মাঝে পড়ছি আমিও। বেইমানর বেইমান, বাটপারর বাটপার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। না, না। ও বাট, ও বাট। খানোখা বেইমানর বেইমান, বাটপারর বাটপার কেনে কইরায় রে বা? তুমারে নায় বা। আমারে না? না, না। তে তোর কুন বাপরে কইরে, হারামজাদার ফুয়া? অউ তো কলাপুরি রে। কলাপুরি রে। ও আচ্ছা, এক কাম কর, কাছি লইয়া নানি, কান্দা কান্দা করিয়া বেচিলা। হুনো বা চাচা, আমার গেছে ই টেকা নিছে একদিনর কথা কইয়া, কিন্তু এক মাস ধরি খালি আটার আইজ দিমু, কাইল দিমু কইয়া। জীবনেও ইলা পাইতায় নায়। অউ দেখরায় নি তার বাড়ি। ও তো তার বাড়ি থাকি আইরাম। তারে পাইছো না? না। এক কাম করো, তার বউরে গিয়া কইলা যাতো। তার বউয়ে যে সময় ধরবো নানি, তখন তুমার টেকা দিবো, যাও। ঠিক আছে, ঠিক আছে। হ্যাঁ। হারামজাদা, দেখছিলায় নি? হায় রে হায়, আমি তো কইছি আমার কাপড় চোপড় পরাইলার গালি, ইয়া মনে কয় আমার রে। উস্তাদ, বয়সর তালে তালে কিছু বুঝা লাগে। বয়স অইছে না নি? আমি না করলাম নি বা? ও ইয়ার, বুঝলাম না, ই দুমুখীগুলোর রোগে আঁকড়াই কিতা লাগি? বাবা বুরু মিয়া, আমি তুমারে কইছলাম, তুমার লগ কানো আনিয়া এগুর সামনে ফালাইও না, আমি যাইরাম। আরে উবা রে বা, উবা। ও ইয়ার, জরুরি এক মাত মাতার লাগি তুমারে তুকাইরাম। তে কিতা তারে আনছত নি মাতার সাথ দিতো? ও বুরু মিয়া, তুই কছাইন, তোর আমার মাতর মাঝে কিতা এখন দালাল ধরা লাগবো না কিতা? হুনো কটাই ভাই, ফুরুত আলীরে দালাল কইবায় না। ইয়ারে, এমন কুনু মাইর ফুয়া নাই, ফুরুত আলীরে দালাল কইয়া দিতা কি? অইছে তে, আর আগুয়াইও না, বুঝছো না নি? যেখান কইতে অখান কইলাও। কিতা রে ফুরুত আলী? কিতা অইছে? হুনো কটাই ভাই, ইয়ারে, আক্কেল আলী তুমার মার পেটর ভাই অইছে করি, যেছার লগে যেছা ব্যবহার। তোরে কইলাম কিতা আর করলেটা কিতা? হুনো ইয়ার। খালা বুরু মিয়া, কিতা রে ফুরুত আলী? আক্কেল আলী কার লগে খারাপ ব্যবহার করছে? না রে বা, ইতা হুরুতার বয়স অইছে না, বুঝছো না নি? এরে, ও ইয়ার, একটা কাম করো রে ভাই ইয়ার। ও আক্কেল আলীরে নায় নি, ও দোকান কুটাখানতা দিলাও রে বা। ও বা বুরু মিয়া ইয়ার, আমার তো আর ভিটা নাই, বুঝছো নি? এক ভিটা আছিল, রমজান আলীরে দিলাইছি। ও ভিটার কথাও কর, তেরা তেরা মাতিস না বেটা, গাঁওত মাইর করাইয়া মারবি। ফুরুতালি, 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 ফুরুতালি। ইখানো হাইড্রোলিক ব্রেক মারো তুমার জবানর মাঝে, বুঝছো নি? আমি ইনো মাঝে তেড়া মারতাম কিতা রে? আস্তা বাজারর মানষে জানে না নি ই ভিটা ইখান রমজান আলী। হুনো ইয়ার, ই ভিটা কিন্তু এখনো তুমার নামে রইছে, বুঝছো না নি? তুমার মুখে কিন্তু আমারে দিছো। রমজানে আমার গেছে খালি দলিল খুঁজের, দলিল কই আছে? এরে, আইজ যদি আক্কেল আলীয়ে লাত মারি তারারে বিদায় করিয়া দিলায়, তারা কুন্তা করতো পারবো নি? হুন রে বা বুরু মিয়া, এক কাম কর, আইজো আয় আমার লগে, বুঝছত নি? মরিলর গেছে যাই, আমি ভিটা অখান আনি তোর নামে রেজিস্টারি করিয়া লিমু, কইলাম। বিয়াক্কলি মাত মাতিস না বেটা, তুই একলা দিবে কিলা, হ্যাঁ? ই জাগা এখনো তোর বাপর নামে, তোর আক্কেল আলীও লাগবো। ইতা ঝামেলা আর, বুঝছত না নি, আমার আঙ্গে যার না রে বা। এক কাম কর, দোকানখানতা তুই লেগি, আর না কুনদিন দেখবে, বুঝছো না, তোর ভাই আক্কেল আলীয়ে আমারে পিটিলিছে। ই মাতু মাতিস না, দরকার লাগে ই ভিটার বদলা আক্কেল আলীরে নানি আস্তা বাড়িও দিলাইমু। ইস, কটাই, পাগলামি করিস না, পাগলামি করলে অইতো নায়। আরে হুন আমার কথা, আমি পাগলামি কররাম না, এ যেতা করের না, তারে আমি কথা লাগবো। বাবা, বাবা। ও মামুজি। সিটি টেরর বাদ না। হ্যাঁ। প্ল্যানে বুঝো নি কাম অইবো, আমার কিন্তু রে বাবা ডর করে। রিস্ক আছে রে বাজান, তবে হ্যাঁ, তুমি কেন অভিনয় করা লাগবো, মিনতি করা লাগবো, নাইলে কিন্তু বাজান হবে না। আমি কেন কইতে পারতাম না রে মামু, ও জিনিসটা কিলা লাগে তুই কইবি। তুই কুন্তা মাতা লাগতো না বেটা ভাই, বেটা, আমি তো আছি। মামি লই যেতা মাতা লাগে রে ভাই, আমি মাতমু নে। ডাক দে, ডাক দে মামিরে, তবে হ্যাঁ, রিস্ক আছে বা। দেখিস কিন্তু, যে জানু ভাবি, উল্টা পাল্টা কুন্তা বুঝলে বাদে মাইরও খাইতাম পারি। রিস্ক হাছাউ অইযিবো। বুঝছি রে বাবা মামুজি, তুমার এটা কুন্তা অইতো না, কুন্তা অইতো না। আমি ডাকাম, খারাপ। তবে রিস্ক আছে রে বাবা। ও বেটি মামিজি, মামিজি গো, ও মামিজি। কিতা বেটা মতই? হ্যাঁ, বও মামিজি। তুমি মাতো। ও বেটা, আমার রিস্কওয়ালা লাগি যাইছে না, বও, বও, বও। কিতা রিস্ক? বও, উঠে যাও। মামিজি, এ বেটা গেলে ইটা তো রিস্ক করি দিমু মুই। এ বেটা, কিতা কইতে করে বাবা, কও। কিওর আমি কিতা কই? হ্যাঁ? তুই নু কইলে তোর কিতা মাত আছে? চুপ, কামড় কইলাম, কও, তোর কিতা কইতে? বুঝলাম না রে, আক্কেল আলী মতই, তুমরা ঠেলাঠেলি করো কেনে? কুন্তা কইবার অইলে কও, আমার কিন্তু ঘরো কাম আছে। মাতস না। আরে বাবা, রিস্ক আছে, রিস্ক আছে, ঠান্ডা মাথায় কই। মা জননী, যদি কও মাইজি তুমি অবৈধ তে কইতা। একবার মামি, একবার মা। কিতা কইতে রে বাবা, কইবার অইলে কই দে। এই আক্কেল আলী তুই কছাইন। ঘটনা অইছে ভাবি, যেখান কইতাম চাইরাম। ও দোকান কুটা লইয়া কত মাইর করাম, ইখান তো বুঝরায়। আমি কিতা কম মাইর করলাম নি? তাইন দোকান ইখান বুরু মিয়ারে দান করিলিছইন। ইখান আর ফিরত আনতা নায়। Come to the point, মামিজি। হুনউক্কা, ঠান্ডা মাথায় বুঝউক্কা, সুস্থ মাথায় বুঝউক্কা। এই বুরু মিয়া আর কটাই মিয়ারে দিয়া যদি একটা বেজাল লাগানি যায়, come to the point, বুঝছো নি? সবটার সমাধান অইযিবো মা জননী। ইতা তুই জীবনেও পারতে নায় রে বাবা। তারা একজনর লাগি আরকজনর জান দেনেওয়ালা। তারা হুরুকাল থাকি ইয়ারানা। আমার গেছে একটা প্ল্যানিং আছে ভাবি। তারারে আলাদা করতে অইলে তুমার হেল্প লাগবো। ও আক্কেল আলী, আমি কিতা করতাম পারি? এমন তুই মাতে। রিস্ক আছে বেটা। মামি, আমরা তুমারে এমন একটা প্রস্তাব করমু নে নি, তুমি না করতা পারতা নায় গো মাই জননী। আর ইটা ছাড়া আমরার কুনু উপায় নাই গো মাই। কুনু উপায় নাই। কিন্তু আমারে তো তুমরা বুঝাইয়া কইতে অইবো, আমি তুমরারে কেমনে সাহায্য করতাম? আর ঠিক আছে ভাবি, আমি তুমারে বুঝাইয়া কইরাম, তবে তুমি না করিও না। হুন আক্কেল আলী, আমি ইবারে আইয়া তোরে ছোট পাইছি, আর তুই সময় ফাইভো পড়তে। আমি তো তোরে কুনু সময় দেওর মানছি না, আমি তোরে ছোট ভাইর লাখান দেখতাম, পালিয়া বড় করছি। আর ও কথাখান তুই কিলাখান কইলে আমারে? ভাবি, তুমি ভুল বুঝরায় কেনে, ইটা তো বাইরে কেউ জানতো নায়, ইটা খালি আমরার আমরার ভিতরে থাকবো, আর ইটা ছাড়া অন্য কুনু রাস্তাও নাই। আচ্ছা, কইয়ার রিস্ক আছে, এরপরে কওয়া লাগে কইরাম। হুনো কামা, আইজ কিন্তু দেওর তুমার কই গেছলে, গাড়ির তলে পড়ি গিয়া মরি গেছিল। ইটা করা ছাড়া কুনু উপায় নাই গো মাইরে। কতখান সাহায্য করো তুমার দেওররে। কিতা, মামিয়ে মানবা? এরপরে রে বাবা, তুমি গাড়ির তলে পড়িয়া মরিও না, বুঝছো নি? রিস্ক আছে। ইতা কিতা মাতরায় তুমরা, আক্কেল আলী? আগামীকাইল রেল লাইনো কল্লা দিয়া আমি অনো মরমু। আইজকে তো হে বাঁচাইলিছে। আমার আপন বলতে দুনিয়াত কেউ নাই, কিতাই তো বাঁচিয়া। আইজ যদি মাইজি আর বাবা বাঁচিয়া থাকতা, তাইলে আমার কষ্টটা বুঝলা অনে। ইলা আমারে বিদায় করি দিলাইলা অনে। আমার মাত্র আমি। আচ্ছা, আচ্ছা, সোনা বাবা, তুই কান্দিস না। কও, ভাবি, কিতা করা লাগবো? কও। মতি বাবা, তো মাতরাম, মাতরাম বা। হুনো গো মামি, তুমারে কইরাম। যে কামটা করবায় মাঝে। খুব রিস্ক, মারাত্মক রিস্ক আছে। ওটা পারবা নি? ও বেটা। হ্যাঁ? ইনশাআল্লাহ পারবো। যে সালাম কে আমার হল গুরু সদা সুখে। না বে, ইটা হারামজাদা ফুরুত আলী দেখি। এই, এই হারামজাদা, দৌড়স কেনে? বউ উছলি গেছে না কিতা? দূর রে বা, বউ উছলিতো কেনে, ব্যায়াম কররাম। ও শুনো ভাই, হ্যাঁ? ও বডির মাঝে ব্যায়ামও লাগে নি, এই। ইটা তো ব্যায়াম করে না, বডি খানোর উপরে জুলুম করে। ডায়াবেটিক্স বা, ডাক্তরে কইছে নানি, ঘুম তনে উঠিয়া কত সময় ব্যায়াম করতাম। ও বডির মাঝে ডায়াবেটিও জাগা দিলাইছো নি। আচ্ছা, এখান কথা ক চাই, ঘুম থাকি উঠিয়াউ বারই গেছত, না ফজরর নামাজ পড়িয়া বারইছত? ইয়ে মানে, নামাজ তো পড়ি বা, অইলে আইজকু পড়ছি নায়। দে রে বালা, মিছা মাতিও না, তুই কুনুদিনও নামাজ পড়স না। এরে হুন, ই দৌড়াদৌড়ি না করিয়া যুদি ফজরর অক্ত দুই দুই চাইর রাকাত নামাজ পড়িলাইতে নানি, অউ সইজদা রুকুত গেলে নানি, তোর ই দৌড়া লাগলো না অনে, বুঝছত নি? কটাই ভাই, তে যাই গি বা, দেরি অইগেলে বউয়ে পরে মাতামাতি করবো। তার বউরে লইয়া বারাই গেলা কি না নে? তার সন্দেহ করলো না নে? হে নি, তার বেটির ঘুম ভাঙ্গে সকাল 9টাত। ফজর কি জিনিস তার বউয়ে দেখছে নি? এর আগে যুদি আমার হালায় ডাকইন নানি, উলা খাইবা। ইয়ে মানে, ইখান ঠিক আছে, এর আগে ঘুম তনে ডাকলে নানি, আমি হকটা খাই। শরমাইয়া লাভ নাই, শরমাইয়া লাভ নাই। আমি চেয়ারম্যান হিসাবে সব খবর রাখি। বিষয়টা যখন ক্লিয়ার অইগেছে, তে আর শরমাইয়া লাভ নাই, কইলাই। ও চেয়ারম্যান সাব, কইয়ার ই বউরে আপনার ইউনিয়নর কুনু আইনে কুন্তা করা যায় না? এরে হুন, তুই কিতা করতে আগে অখান ক। তাইরে লইয়া ঘর করতে না ঘর ছাড়িতে? বউ ছাড়ার নাম যুদি লয়, তারে লটকাইয়া বাইরিবো। এ ডাকাইতর ফুড়ি বিয়া করিলিছে বা কটাই ভাই। হ্যাঁ, ডাকাইতর ফুড়ি? আমি দেখি জানি না, তুমি জানো কিলা বা আমজাদ মিয়া? তার হউর বাড়ি আমার হউর বাড়ির গালাত বা। হে মন্নাফ ডাকাইতর ফুড়ি বিয়া করছে। দূর রে বা, এরে, তুমি চেয়ারম্যান অইলায় করি মানষর হকলতা তুকাইয়া বার করতে নে, হ্যাঁ? যাই আর। এই, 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 ফুরুত আলী, ফুরুত আলী, ফুরুত আলী। দেখো। রাগ করিলিছে। হুনো কটাই ভাই, আমি আক্কেল আলীরে পাইছলাম, হে তো মানতেই রাজি নায়। কিতা মানতাম না? ও বা চেয়ারম্যান, তুমি কও চাই, দান করা জিনিস ফিরত আনইন কিলা রে বা? তুমি তো দানপত্র কইরাও দিছো না, লিখিতভাবেও কুন্তা দিছো না। হে যুদি আইনিভাবে আগুয়ায়, তুমি নু শরম পাইলিবায়। অখন কিতা করতাম রে বা চেয়ারম্যান, আমারে একটা বুদ্ধি দেও। দলিল তো করতাম পারতাম না, কারণ তার সই লাগবো। দিছলায় যখন, একবারে বেতাল মারলায় না, লেঙ্গুরো বিষ রাখিছো কেনে? আরে ভাই রে ভাই, ই সময় তো হে হুরু আছিল। আমি কুনু ভাবছি নি হে বড় অইয়া যে শয়তানি আরম্ভ করি দিবো আমার লগে। হুনো কটাই ভাই, একমাত্র আক্কেল আলীরে বুঝাইয়া যুদি তুমি পারো, তে তুমি রেহাই পাইবায়, নাইলে তার অর্ধেক তারে দিতে অইবায়। আচ্ছা, দেখি কিতা করা যায়। আমার লাগি দোয়া করিও। আচ্ছা, কটাই ভাই, তে আমি যাই গি? আচ্ছা, আচ্ছা, যাও। আসসালামু আলাইকুম। এই যে, কে ফোন দিলাইছে? দেখি, দেখি কিতা করা যায়। বুলু মিয়া লাগি দরকার লাগে পাও ধরি। ভাই, পাও ধরি। দেখ, রাস্তাঘাট পিছলা অইছে। খুব পিছলা, খুব পিছলা। এ কলাম, হ্যাঁ? আমার কথা হুন। ও। দরকার অয় না নি, আক্কেল আলীরে দুনিয়া থাকি তুলিলে নি, তার বাদেও তারে দোকান খুটা দিতাম না। ও আল্লাহ, বিয়াক্কলর লাখান মাত মাতো। তুমি যুদি আক্কেল আলীরে দুনিয়া থাকি তুলিলাও, তে দোকানো বইতায় পারবায় নি? মাতবায় নে বাদে, আমার টেকাগুন দিয়া আমারে বিদায় করো। তুমারে আমি আত দি ইশারা দিরাম, তুমি যাইতায় গি। আমার অখন ডিউটি চলের, তুমি উদান না মাদান টেকার লাগি আইলায়, হাঞ্জা বাদে আইও দিমুনে। তোর আবার কিতার ডিউটি চলের? চুগলখুরির নি? অউ এক মাত মাতলায়, যেমন তুমি কুন্তা জানো না। কটাই মিয়ার ভাই আক্কেল আলী আর বুরু মিয়ার ভাই অউ দেখো রমজান আলী, তারার দোকান লইয়া একটা ঝামেলা চলে। তুই কিতা অখন বিচারি অইগেছস নি রে? না, না, বিচার তো করবা ময় মুরব্বি অকলে। আমি তারারে একটু সহযোগিতা করি, অনর কথা হনো লাগাই আর হনর কথা হনো লাগাই। ইতারে সহযোগিতা কয় না, ইতারে চুগলখুরি কয়। তুই আমার টেকাগুন দিলে আমি যাইগি। আহা, ডিউটি চলাকালীন সময় রে বা আমারে ডিস্টার্ব দিও না। হেষে কুনানো খান কুনানো লাগাইয়া এমন বেড়া লাগাইমু, আর টেকা বালা করি পাইলিবায়। এই, তাইন তোর গেছে কিতার টেকা পাইন? সামান্য ঋণ আছে না। ঋণ নিছস বালা কথা, একদিনর কথা কইয়া নি, অখন কিতা এক মাস আমারে ঘুরাইতে নি? ইয়া মাবুদ, ইয়া মাবুদ, তুমি তো বড় শেষরা বা। আমি তো মনো করলাম খুঁজতে খুঁজতে তুমি ফিস ছাড়ি দিবা, ই দেখি লাটার লাখান লাগি থাকছো। ওই, ওই, টেকা পাইতাম আমি, আবার শেষরাও আমারে কয় রে। আচ্ছা রে বা ভাই, হুনো। ইতা কানাকানি না, বিকালে টেকা দিবে কি না দিবে ক। আচ্ছা। নাইলে খুব অসুবিধা অইবো। ও বা, বিকালে না, আমি সন্ধ্যার পরে বেতন পাইয়াউ দিলাইমুনে। যাওগি অখন। শেষরা, শেষরা, বহুত বড় শেষরা। এই, টেকা পাইতো বেটায়, আর তুই বেটারে শেষরা কইলি। আচ্ছা, ইতা মাত বাদ দেও, যে মাতো আছলাম আমরা, তুমি যুদি আক্কেল আলীরে নানি মারিলাও, তে তুমি দোকানদারি কিতা করতায় পারবায় নি? কেনে বে? আক্কেল আলীরে যুদি মারিলাই, আর কিগু আছে আমারে ডিস্টার্ব করতো? শয়তান তো অউ এগু। অয়, অয়, দুনিয়া অত সুজা। তুমি বেটারে জানে মারিয়া আরামে দোকানদারি করলিবায়, জেলবাসী অইযিবো মিয়া। অয়, ইখান তো আমি চিন্তা করছি না। আইনে তো আমারে ছাড়তো নায়, বাড়ি আইয়া ফিসদার উসদার ফাটাইলিমু। অয়, অয়, কৌশলে কাম করো বা। তার ভাই কটাইরে যতদিন আতো রাখবায়, অতদিন দোকান আতছাড়া অইতো নায়। ইখান মন্দ কইছত না। আরো 500 বলন পাইছত। আয়, ও বা, 500 টেকা বলন দিও। দেখরায় না নি, ডিঙ্গা অকল পিছে পিছে আটের। আরে রমজান আলী, খালি দৌড়র উপরে আছস, নায় নি? চেয়ারম্যান ভাইসাব, মনে মনে আপনারেউ তুকাইরাম। আমরার দোকান গুটা অখান আপনে কিনি লউক্কা। ও বা, আখতা ধরি বেচার মাত দেখি আইলো। মাতিস না। আমারে ভূতে গুতার নায় নি? পয়সা দি মাইর কিনতাম, হ্যাঁ? ইতা কিতা কইন? মাইর কিনতা কইন? আমরা দখল দিয়া দিমু। অয়, অয়, লাগে 50টা লাঠি রেডি রাখমু। দেখমু কিগিয়ে আইয়া পারা মারে। তোর মাতে লাগের ভিটা ইখান তোর বাপের খালি। মুখ বন্ধ কর। ভাইসাব, এক কাম করউক্কা, আপনে থানার দারোগার লগে মাতিয়া নানি, আক্কেল আলীরে মার্ডার কেসর আসামি বানাউক্কা। ফাঁসি যুদি নাও অয়, যাবজ্জীবন জেল অইতো। ইনো ওসির খরচ যেগুন আইবো, ইগুন আমি দিমু। বাট্টি মাথার যে বুদ্ধি রে বা। চেয়ারম্যান সাব, ইখান কিন্তু সহজ, দেখউক্কা চিন্তা করি। তে তুই কইরা যেলা, আমারে হুনাইরা কেনে? আমার তো ইনো কুনু লাভ নাই। ভাইসাব, ইগুর মাত বাদ দিলাও। এক কাম করি, টেকা 20,000 আপনারে দিলাম, আর আপনেউ গুতা আমরার সমাধান করি দিলাও। এই, যা মাতবার মাতছস, আর মাততে না। আমজাদ চেয়ারম্যানে যদি ঘুষ খাইতা, বাড়ি থাকলো নে তিন তালা, আর দামি গাড়ি দিয়া ইউনিয়নো গেলা নে। ইখান ঠিক কইছইন। চেয়ারম্যান সাব আমরার সৎ, তান মাঝে ধান্দাবাজি নাই। এই, তুই কারে সাথ দেওয়াত আইছস? তুই কার পক্ষ লইরে, অখান তো আমি বুঝরাম না। হুনো রমজান, ইনো পক্ষপাতিত্ব নাই। আপনে যদি পারো, দোকান ভিটাত থাকো, নাইলে দোকান ভিটা ছাড়িয়া যাইবাগি। বুঝছো? আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। কারে সালাম দিতে? চেয়ারম্যান কিন্তু কটাইর পক্ষ। কুনটাও তো বুঝলাম না। বাদে নি হাসাও দোকানটা কই। আয়। ও ইয়ার, কটাই, ইয়ার ঘরো নি? ও ইয়ার, ইয়ার, ও ইয়ার, ইয়ার ঘরো নি? আচ্ছা, তুমি ঠিক, তুমি ঠিক। ও ইয়ার, কটাই? বুরু ভাই নি? ও। তাইন তো ঘরো নাই, আগর বউ ইয়া। ঘরো। কিতা বুঝোস? হ্যাঁ? পারবা নি ভাবি কাম লইতা? রিস্ক আছে, দেখি ভাবি কিতা করইন। না ভাবি, হেও বাড়িত নাই, আক্কেল আলীও বাড়িত নাই, একলা ঘরো যাওয়া কিন্তু ঠিক অইবো নি? না, যাইগি ভাবি। বুরু ভাই, আইলায় যখন, তে আমার এখান কাম করি দিয়া যাও না কেনে, যদি কিচ্ছু মনো না করো। হুনো চাইন, ইনো মনো রাখার কিতা আছে, কও চাইন কিতা? ও ঘরো আকি চাউলর বস্তার মুখটা খুলিয়া ডেরামত ডালিয়া দিতায়, ঘরো কেউ নাই তো। ও এক কাম অইলো নি, আও চাইন করলো। ও কিতা বস্তা একটা কিতা? মতই, কাম তো অইগেছে। বুরু মিয়া ভিতরে হামাইছে। খালি বারোই আইবো। আমি তারে জাফটা মারি অ্যারেস্ট করমু, আর তুই খালি ভিডিও করবে। এই নু কিতা রে? স্বীকার কররাম রে ভাই, মাতিস না। এই, আরে কিতা কইরে? হুশ ঠিক আছে নি? ভাইসাব, আইছো নি? একবারে সময় মতো আইছো। যাও, যাও, ঘরো যাও। গিয়া দেখো ঘরো কি নাটক চলে, যাও। সচক্ষে গিয়া দেখবা, যাও। ই কিতা কস? হে তো একলা বাড়ি দেখলে ঘরো হামায় না রে। ও মামুজি, খালি মামিজি একলা নায় বো। লগে বুরু মিয়া, ইশকে মহব্বত চলে রে বাজান। বিশ্বাস করো রে ভাইসাব, হে তুমার ইয়ার নায়, হে একটা বেইমান। উবাই রইছো কেনে? ঘরো যাও, তুমার সর্বনাশ অইযার। এ, ডাকাতি, ই কিতা কস? এ, তুই আইছস নি? কিতা? এই, এই বুরু মিয়া। কিতা? আমি তো তোর খুঁজে আইছলাম। বুরু মিয়া, তুই আমার একলা ঘরো কিতা করছস? ভাবিয়ে। হে কিতা কইতো ভাইসাব? তার মুখেদি চাইয়া বুঝায় না নি হে কুন ঘটনা ঘটাইছে? আস্তাগফিরুল্লাহ, এ কিতা কও আক্কেল আলী, আমি তো চুপ মিয়া, বেইমানের বেইমান। মামুজির সরলতার সুযোগ লইয়াও বেইমানটা করতে আসলা নি। কালপ্রিট! এরে মতই মিয়া, মাথা এড়াইলিমু, ভাবির উপরে বদনাম তুলিস না। হুনো কটাই মিয়া। খাড়া বুরু মিয়া, কিতা কয় জানো? তুমরা দুইওগুরে যে ই সুরতে দেখমু, আমি তো কল্পনাও করছি না। ইয়ে মানে, আমরার কুনু দোষ নাই, বুরু ভাইয়ে। কিতা বা ভাইসাব, পাইছো নি ইয়ারানার ফল? মানুষ চিনতে বড় ভুল করলায় রে বা ভাইসাব। কটাই, ইখানো কিন্তু আমারে লইয়া ষড়যন্ত্র চলের। বুঝলি, তুই বুঝ রে ভাই। এরে ভাবি, তুমি কুন্তা মাতো না কেনে? বুরু মিয়া, তুই যা গিয়া আমার চউখর সামনে থাকি। যা গিয়া কইলাম। কটাই, তুই আমারে অবিশ্বাস করলে নি? ভাবি গো, কিতার লাগি নিজর উপরেও বদনামটা লাগাইলে? আমি কিতা লাগাইতাম? তুমি আমার সর্বনাশ করছো, তুমি আমার সংসারে আগুন লাগাই দিলাইছো। এ কটাই, আল্লার কসম, বুঝার চেষ্টা কর। কিতা? আরে বেইমান, আরে বেইমান। বারো, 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 বারো থাকি। বারো। তুই আমার গাত আত তুলিলিলে। কিতা বা? অনো বইলে এখানে। বারো। ফেমাইও না, বারো। বাচ্চি, ইলা বারইতে না। তোমারে গার ধাক্কা দি বার করবো। বারো। বারো। যাও। এত বড় শয়তান। দেখলাম। এই, এই জান। ইগুরে ঘরো ঢুকাইলে কেনে? কেনে ঢুকাইছো? অখান কও আমারে। একটা দিন বাড়ি শান্তিতে থাকতে দিলে না। তুই থা বাড়ি, ও বাড়ি থাকি ফুরুতালি গেলাও, গেলাও। বই। কিতা রে? আইজও কিতা ফাইটিং অইছে নি? দেখিয়া তো লাগের একবারে কুস্তি অইছে। যে কষ্টে ছুটি আইছি রে ভাই, বান্দিলিত আছিল ডাকাইতর ফুড়িয়ে। রিস্ক আছে রে বা ফুরুত মামুজি। ইলা ই বেটিরে কতদিন চালাইতায় আর? এক কাম করো রে বউ, আমার টেকনিকে কয়, ই বেটিরে তালাক দিলাও। ই সাহস আমার নাই রে বাবা। গুমো জব করিলিবো, বুঝছো নি? এর লাগি তো বাড়ি ছাড়িয়া যাইয়ার কি, প্রয়োজনে রেল স্টেশন গিয়া রাইত কাটাইমু। বলে ওই কাম করিও না রে বা ফুরুত ভাই। যে বুরু মিয়া, ঘরো গিয়া পরে বাসা বান্ধিলিবো। দূর যা, এরে, বুরুরে আমি বালা করি চিনি। এই জাতর বেটাও না, বুঝছস নি? সালামু আলাইকুম। সালাম আলাইকুম। চেয়ারম্যান সাব, আপনার লগে পরে মাতরাম। ও বা ফুরুত আলী মামুজি, খালি বালা বালা কইরে, বাবা, গলা ফাটাইয়া বালা বালা কইরে। বাবা রে, এই মাত্র কটাই মামুজির ঘরো ধরা খাইছে আতে নাতে, বুঝছো নি? খালি বালা বালা কইও না, বুঝছা, বুঝছো? কতে বেটা কিতার ধরা খাইছে, আমি নু কইতারাম না, আমার ভাবি। ও, অত অষ্টি নষ্টি করাত আমার মামিজির লগে। নাউজুবিল্লাহ, ইতা কিতা মাতো বা? চিন্তা করো ফুরুত আলী, ঘরর বদনাম আরোগ্যে করের, হে কান্দাত খাড়া, কুনু প্রতিবাদ করের না। জানোয়ার বা চেয়ারম্যান সাব, দেখউক্কা খবর লইয়া, হেও কিবান লগে আছে। হ্যাঁ? এ বেটা মতে মামু, হ্যাঁ। এক কাম কর, ঘটনা ভাঙ্গিয়া কর। হ্যাঁ। ঘটনা অইলো আমার ভাবি তো ইনো জড়িত, হ্যাঁ। নাইলে যে ফুরুত আলী আস্তা গাঁও রটাইবো, আমার ভাবিও কাম করিলিছে। আচ্ছা। তুই ঘটনা ভাঙ্গিয়া কর। আচ্ছা রে ভাই, চিন্তা করিস না। ঘটনাটা অইছে মিথ্যা, কিন্তু সাক্ষী সফল। ইটা মতই টেকনিক মিলাইয়া, বেটার টেকনিক মিলাইয়া ফাঁসাইছি বুরুচ্চারে। আমরা বুরু মিয়ারে ফাঁসাইছি। কিতা? ফাঁসাইছো? ই কাম করলা কেনে বেটাইন? তার খাইছলতে বা, দো বুড়ার বেতালা দুস্তি, কুনু ভাবেউ এগিয়ে আরগুয়ে ছাড়া বুঝইন না। অউ ভাবিরে কুনু রকম আত করিয়া তারে ফাঁসাইছি। ভাবি যুদি আত না অইতা, তে তারে ফাঁসাইতাম পারলাম না অনে চেয়ারম্যান সাব। খুব বালা করছো। বুরু মিয়ারে ফাঁসাইছো, আর ইবায় ভাবির ইজ্জত নিলামো তুলিলিছো। আমি কইলাম না নি চেয়ারম্যান সাব, ইগু দুই ফাউ জানোয়ার। কেলানি, একজন নির্দোষ ব্যক্তিরে ফাঁসানিটা তুমরার উচিত অইছে নি, কও চাই দেখি। ওবা, অত মুরব্বিয়ানা মাত মাতিও না। আমিও তো বাধ্য অইয়া করছি। তাইন যে আমারে ফাঁসাইছইন, তাইন যে আমার ক্ষতিটা করছইন, ইগু আমি কিলা পুষাইতাম? চেয়ারম্যান সাব, আপনে কউক্কা, অউ যে তাইন আমার দোকানটা নিলা, ইগু তো তাইন আমার লগে অন্যায় করছইন না? খুব বালা করছো, আমি খুশি অইলাম। অনে দে দুইও ইয়ারের মাঝে লাগাইয়া বিচ্ছিন্ন করিছো, অনে তুমরা ভাইয়ে ভাইয়ে আর লাগতায় নায়। চেয়ারম্যান সাব, আপনে এর কঠিন একটা বিচার করউক্কা। দেখরায়নি কিতা জানোয়ারি করের। আচ্ছা, আমি দেখরাম, তুই যা গি বাড়িত। মতে মামু, ও মামু। আর তো সহ্য করতাম পাররাম না। এই, তুই কিতা কইলে রে? জি না জনাব, আপনারে কেউ কুন্তা কর না। এই, তুই যা গি। চেয়ারম্যান সাব, এরারে ইতা ফালাইয়া দেউক্কা। আপনে আইছইন বালা অইছে, আমার অখান দেখিয়া দেউক্কা, আমি কিতা করতাম, আমি বাড়ি ছাড়িয়া যাইয়ার গি। আচ্ছা, তুমিও বাড়িত যাও, রাইতে আমি আইয়া দেখিয়া দিরাম। যাও। তে কাটি লইব। যাও, চেয়ারম্যান, আরে যাও, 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 যাও। যাও রে, যাও রে। আপনে দেখিয়া দিবা কিন্তু। খাইছলতে পিটে বউ, এমনে পিটে না। চেয়ারম্যান সাব, অউ হকল যখন গেছইন গি, আপনারে আমরা সিঙ্গেলে পাইছি, এখন কইলাম, কথা কইলাই। তুমি কইলাও। অউ যেখান কইলাম, ইখান আপাতত আপনে অউ বুরু ভাইরে কইবা না। আর আমরা একটা সিস্টেম করছি আর তারার সম্পর্কটা ভাঙ্গাইবার লাগি। আপনার ভিতরে ইটা থাকি যায় জানো। হ্যাঁ। আমরা তো কিন্তু একটা কৌশলে করছি, বুঝছইন নি? চাকা মারি রাখি দিবা, এটা টেকনিক আমারও জড়িত আছে। আমি খুব বুঝছি, বালা করছো, আমিও খুশি অইলাম, নু কইলাম আমি। দেখছো নি? জি আচ্ছা, তে আর আমরা যাই কি, আমরা ওবায় যাইতাম, আচ্ছা, ওবায় যাইতাম। যাও, যাও, ভাই, মনে হয় যাও। জি আচ্ছা, সালাম আলাইকুম। আপনার ভিতরে থাকে জানো? যাও। ভোট আমি রাখো, এক দুইটা বাড়াই দিয়ে। ভোটের সময় ইটা ক্যাম্পাস আমি করবো। অত বড় শয়তান অকল তো। দুই বন্ধুর মধ্যে লাগাইয়া আর তারা অনেক ফুর্তি করে। রাখ, আমি দেখরাম ব্যাপারটা। এ আক্কেল আলী, হুশ ঠিক করি মাত, তুই কার নামে বদনাম উড়াইরে? আতে নাতে ধরছত, ইতা কিতা মাতস? কিতা অইছে ছোট ভাই? কার লগে মাতো? এ আক্কেল আলী, হাছাউ মাতরে নি তুই, না আমরা ঘরো বেজার লাগাইরে? আচ্ছা খাড়া, আচ্ছা খাড়া, মাতরাম তোর লগে। ও ভাবি, আক্কেল আলীয়ে ফোন দিছে গো। কিতা অইছে? আক্কেল আলীয়ে কেনে তুমারে ফোন দিতো? তুমার বুড়া কটাই মিয়ার বউর লগে কট খাইছইন। কট কিতা বা ছোট ভাই? কটাইর বউর লগে গিয়া খাইরা। আমারে লইয়া খাইলে কিতা অইলো অনে? দূর হ, তাইন কটাইর বউর লগে লাট্টিয়ামি করাত ধরা খাইছইন। কিতা কইলায়? বুড়া কালো অতা কররা নি? অউ নি অত খাতির কটাইর লগে। ভাবি, ই বুড়ার লগে নানি এক বাড়িত এক ঘরো বাস করা সম্ভব নায়। হয় তাইন থাকবা, নায় আমি থাকমু। তুমি কুনতা কও? আমি তো অটাউ কই। তুমি অনো উবাও, ঘরো গিয়া আমি বুড়ার কাপড় চোপড় বেগো ভরি। বুড়া আজকু কটাইর বাড়ি যাইতা গি। ওই, ওই, যাও, ভরো। চিন্তা করো, বুড়ায় আমরার মান সম্মান কেন নিয়া পৌঁছাইছে? কিতা রে? কার লগে তুই একলা একলা মাতস? খাড়াও, খাড়াও, অনো খাড়াও, জাগাত খাড়াও। তুমি পাপী, ঘরো যাইবায় না। কেনে রে? ঘরো কিতা কুনু জিন ভূত হামাইছে নি? হে, তোর ভাবি কই? তুমার লাখান শয়তান থাকতে আর জিন ভূত লাগে নি বা? এ রে রমজান আলী, তুই মনে কয় ভুলি গেছস, বুঝছস তা নি? আমি তোর বড় ভাই, কারে তুই শয়তান কস? কিওর বড় ভাই? তুমি আস্তা একটা লুচ্চা বা। আইজকে হারছি রে বেটা, বুঝছস না নি? মার্ডার কেসো নিজরে ফালাইয়া। এরে হুনো, গুড বাই, ও নাও ব্যাগ। হে? গুড বাই কারে দেছ, এই? আর ব্যাগো কিতা? তুমার কাপড় চুপড়, ই বাড়িত আর তুমার থাকা চলবে না। তোর কথায় নি? আর বাড়িখান কিতা তোর বাপর নি? আমার নায় তে কার? বাপে কিতা একলা তুমারে জন্মাইছইন নি? এরে ছোট ভাই, দরবারর কুনু দরকার নাই। তানরে কও কটাইর বউর গেছে যাইতাগি। আর দূর হ বেফাইসা, তুই থাকতে আমি কটাইর বউর গেছে যাইতাম কেনে? কেনে গেছলায় তে? মনো করছো আমরা কুন্তা জানতাম নায়? ছি, কুন্তা খাইয়া মরি যাও বা। ও রমজান আলী, তুমরা আমি আওয়ার আগে খবর পাইলিছো। ইতা একবারে খানোখা রে ভাই, একবারে খানোখা। খানোখা নায় নি, বেলকি মারিও না, তারা তুমারে আতে নাতে ধরছে। অত মাতর দরকার নাই, তুমি যাইবায় না আমরা বাড়িয়া যাইতামগি? কেনে? তুমরা যাইতায় কেনে? দুষ আমি করছি, আমি দুষী, বুঝছো না নি? আমিও যাইরাম গিয়া। তুমরা ভালা থাকো, সুখে থাকো। বুড়া শয়তান, লুচ্চামি ছাড়ে না, মরার সময় আইছে। ভাবি, ঘরো যাও। ও ছোট ভাই, দিলাইলাম তো বার করিয়া, এখন আমার কিতা অইবো? দূর হ, মনো করো তুমার জামাই মরি গেছইন, লাড়ি বেটি দুনিয়াত বাঁচরা না নি? ইখান তো বুঝছি। আর বেশি বুঝার দরকার নাই, ঘরো যাও, দেখি কিতা অয়। কত বড় শয়তান, ইতা লুচ্চামি আমরা করলে খাটে। বুড়া, বুড়া শয়তান। বিয়া দুখান করাইছে, আগর বউ মরলো, জোয়ান বেটি বিয়া করাইছে। তে লুচ্চামি করতে কেনে কটাইর বউর লগে? শয়তান কেন? জীবনে কারে বিশ্বাস করতায়, কারে বিশ্বাস করতায়? এ কিলা পারলো, কিলা পারলো ইয়ার ওই আমারই ক্ষতিখান করতো? আরে দুনিয়ার মানুষ, মানুষ নিয়ে লইছে। হ্যাঁ? ও, কটাই ভাই। হ্যাঁ? ওই বাড়িতে পাইলাম, বড় ভালা অইছে। আর ভাইয়া কিতা করতে? ভাইয়া করতে এটা কিতা? জ্বালা গোত্র আগুন দিতে আইছো নি? আগুন দিতে আইছো? না ভাই, আগুন নিবাইতে পাইছি। তুমার ভাই আক্কেল আলী কই? কিতা করছে আক্কেল আলী? আরবার দরবার করছে নি? দরবার নায়, মির্জাফরি করছে। তারে ডাক দেও, লগে ভাবিরেও ডাক দেও। কিতা? ই কলঙ্কিনীরে আমি ডাকতাম পারতাম না, আজাদ মিয়া। তুমার যদি দরকার লাগে, তুমি ডাক দেও। ভাবি কলঙ্কিনী নায় বা, তুমার ভাই আক্কেল আলীয়ে সব নাটক সাজাইছে। বুরু মিয়ার কুনু দুষ নাই। ও কিতা কও আমজাদ মিয়া? বুরু মিয়ার কুনু দুষ নাই? তুমি জানলায় কিলা? তুমার ভাইর মুখ থাকি হুনছি, তুমার আর বুরু মিয়ার মাঝে মাইর লাগাইবার লাগি আক্কেল আলীয়ে মিল্লা ওই কাণ্ডখান করছে। আচ্ছা জি। এই জাহানারা জানু, জাহানারা জানু। কিতা অইছে? ই অত দূর দূর হুকাইরা কেনে? এই হারামজাদা, এই, এই। এই, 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 তারে মারো কেনে? তুমার মাঝে চিন্তা করতাম। এই, তুমরা আমার ইয়াররে দুশমন বানাইতে গিয়া অত বড় ষড়যন্ত্র কেনে করলায় কও? আমার ইয়ার আনার জীবনো কলঙ্ক লাগাইছো তুমরা। মানে, কিতা কইতা চাইরায়? আমি সব জানিলাইছি ভাবি। কেনে কও চাইন ই কামটা করলায়? এত বিশ্বাসর মাঝে, এত বিশ্বাসর মাঝে তুমরা কেমনে পারলায়? আমজাদ মিয়া, জানো নি? ও বাদ দিয়া আমি আমার বন্ধুরে চড় মারছি। এরে গো, আমার কুনু দুষ নাই। ইতা সব করাইছে আক্কেল আলীয়ে। ইয়ে মানে? রিস্ক অই যাইবো। বাঘ। এই, এই, আক্কেল আলী, ওরে, ওরে। ভাইসাব, ভুল অই গেছে, মাফ করিয়া দিলাও রে বা। কিতা মাফ করিতাম? কিতা মাফ করি দিতাম তোরে? তুই আমার 50 বছরর ইয়ারানার উপরে নানি দাগ লাগাইছস। জানো নি আমজাদ মিয়া? ও হারামজাদা মরি যাইতো আছিল বেদনায় ধরিয়া। জানো নি আমজাদ মিয়া? আমার গেছে একটা টেকা আছিল না। এই বুরু মিয়ায় তার গাড়ি বেচিয়া আমার গেছে আনিয়া টেকা দিছে। এর বাদে আমি তার চিকিৎসা করাইছি। ভাইসাব, ইতা কিতা কও? ও আক্কেল আলী, এই যে দোকানর ভিটা, এই দোকানর ভিটাখান আমি জুরে দিছি রে ভাই। তার গাড়ি বেচিয়া একবারে তার সংসার অচল অই গেছিল, কিচ্ছু করার আছিল না। অউ এলা আমি তার জাগা দিলাম। কটাই ভাই, হুরুতা মানুষ বুঝছে না, মাফ করি দিলাও। এরে গো, আমি আর আক্কেল আলীয়ে বুরু ভাইর পাও ধরি মাফ চাইমুনে। তুমি তানে একটা কল দিলাও। ওই ভাইসাব। জীবনেও অইতো না, জীবনেও অইতো না। ইতারে বিশ্বাস করিয়া আমার ইয়ারর গাত। ও কটাই। বন্ধু, তুই আইছত নি? আইছত নি রে ভাই? আইছত নি? আয় আমার বুক। বুঝলাম না। তোরা তুই দেখ, তুই কই যাস? বউয়ে আর ভাইয়ে আমারে ঘর থাকি বার করি দিলাইছইন। আর তারা কইছে আমি বুঝি বদমাশ, আমার বুঝি ই গাঁওত থাকার কুনু অধিকার নাই। অয়, অয়, কটাই ভাই, বুরু মিয়া আইছইন তুমারে একটা বার দেখিয়া যাওয়ার লাগি। কিতা রে, ও আক্কেল আলী, কুন লাভখান করলে ই কাম করিয়া? ভাইসাব, আর শরম দেইন না জানু ভাইসাব। কটাই রে, আমি গাঁও ছাড়িয়া যাইরাম গি, আর যাওয়ার সময় বুঝছো তা নি এক নজরটা তোরে দেখিয়া যাইতাম, অউ দেখিয়া যাওয়ার লাগি আইছি আর কি। তুই ভালা থাকিস। ভাবি, আমি তুমার লগে অনেক অন্যায় করছি, আমারে তুমি আল্লার ওয়াস্তে মাফ করি দিলাইও। ভাইসাব, আমি অনেক অন্যায় করছি, আল্লার ওয়াস্তে আমারে মাফ করি দিলাও না কেনে। বুরু ভাইসাব, সব দোষ আমার। আমি চক্রান্ত করিয়া চাইছলাম ভাইসাবর গেছে তুমারে বাদ বানাইতাম। তুমি আল্লার ওয়াস্তে আমারে মাফ করিলাও ভাইসাব। আক্কেল আলী ভাবি, আমি তুমরার উপরে রাগো নাই। আমার মনো একটাউ দুখ, আমার বন্ধুয়ে আমারে ভুল বুঝলো। ওই যা, দোস্ত আমার, এরে, আমারে মাফ করি দিলে। আমি ওতারে বিশ্বাস করিয়া তুমারে আমি ভুল বুঝি লাইছি রে বাবা। ও বুরু মিয়া, ইখান একটা ভুল বুঝাবুঝি অইছে, মন থাকি বাদ দিলাও। কিতা বাদ দিলাইতাম? হে কানো ধরি কইতে অইবো, হে জীবনে আমারে যেন আর অবিশ্বাস করে না। ও ধরলাম, বিশ্বাস কর, আর জীবনে, জীবনে তোরে আর ভুল বুঝতাম না রে ভাই। ওই আর জীবনে আর তোরে ভুল বুঝতাম না। হো দেখো, দেখো, হুরুতাইন্তর লাখান কিলা কানো ধরছে, গুলাম কে আনো। দূর গুলাম, অখন তোর বউর ভুল ভাঙ্গাইতো কে? আমরা অখন যাও, যাও।